অখণ্ডমণ্ডলাকারং ব্যাপ্তং যেন চরাচরং, তৎপদং দর্শিতং যেন তস্মৈ শ্রী গুরবে নমঃ। গুরুর্ব্রহ্মা গুরুর্বিষ্ণু গুরুর্দেবো মহেশ্বর, গুরুঃ সাক্ষাৎ পরং ব্রহ্ম তস্মৈ শ্রী গুরবে নমঃ। মূকং করোতি বাচালং পঙ্গুং লঙ্ঘয়তে গিরিং, যৎকৃপা তমহং বন্দে পরমানন্দে মাধবং। শ্রীকৃষ্ণ চৈতন্য প্রভু নিত্যানন্দ শ্রী অদ্বৈত গদাধর শ্রীবাসাদি গৌর ভক্তবৃন্দ। হে কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগৎপতে, গোপেশ গোপিকাকান্ত রাধাকান্ত নমোস্তুতে। তপ্ত কাঞ্চন গৌরাঙ্গীং রাধে বৃন্দাবনেশ্বরীং, বৃষভানুসুতাং দেবীং। শ্রীকৃষ্ণ হৃদয়ং গীতা সংসার মলনাশিনীং, জ্ঞানং ভক্তি মুক্তি ধাত্রীং গীতা দেবীং নমস্তুতে। গঙ্গা গীতা সাবিত্রী সীতা সত্য পতিব্রতা, ব্রহ্মাবলী ব্রহ্মবিদ্যা ত্রিসন্ধ্যা মুক্তি গেহিনী, অর্ধমাত্রা চিদানন্দা। রিজিমল করছে। রিজিমল। মানস। হবাই চলের মতো, তুমি আর বন্ধ করো না, কিতা কিতা করো? ওরে, আরে, কুত্তার বাচ্চা, ওই শুরুটা দে। ও, প্রদীপ ওই তান যে ফোন করিয়া। হারপেইলে মানস। হ্যাঁ, ইয়েটা দে। প্রদীপ ওই বার তান জান যে ফোন করিয়াতে, নাটক। ফোন কাটো, ফোন কাটো। যে ভাই আসলে সাউন্ডটা কিন্তু আমি ওকে। হ্যাঁ, শুরু কর, শুরু কর। পয়লা তো বারো করতু। না, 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 বন্ধ করে না। না, ও চলেছে। হ্যাঁ, না, কত করি না, মানে, ওটাই তো বলতে, হরো, হরো, শুধু না করে, নেই, করে নাই। শুরু কর। অন্য এটা কলত ব্যস্ত হৈ আছে। আমা, আইতে তাড়া করে। আজিকার ঐতিহাসিক এবং গৌরবময় দিন এহানাত শহীদ সুদেষ্ণার 27তম শহীদ দিবস উপলক্ষে আজি সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজর মুঙে মি রীতা সিংহ, সভানেত্রী বিষ্ণুপ্রিয়া মণিপুরী মহিলা সংগঠন, যে সংগঠনে শহীদ সুদেষ্ণা শহীদ অসিলি, ঔ সংগঠনর সভানেত্রীগ হিসাবে সমাজে মি হুকাং লেইসিলি থক কলিয়া নিজেরে সেবাত নিয়োজিত করেছিলাং, সমাজর সেবাত। তাই গিরিগিথানি, যদি মোর মাতানিত কোনো ভুল থার, বনকা হিসাবে, জিলকা হিসাবে মোরে গিরিগিথানি মাফ করে দিবাং। গিরিগিথানিরাং মি এ সমাজর হুকাং কথা চুটিয়েগো মাতানির কা বুলিয়া লেপইলু, হাব্বিরাং মোর হমা কাত করিয়া শ্রীকৃষ্ণ চৈতন্য ভাগবত কর্মকর্তাবৃন্দ তথা মোর খুলা বেয়ক ডক্টর মানস সিংহ, তারাঙ মোর, তানুর কর্মকর্তাবৃন্দরাঙ মোর হমা, তারাঙ মোর বানা নুংশি জানেয়া। আজি বহুদিন অইল মোর বেয়ক ডক্টর মানস সিংহ গিরকে সমাজর শহীদ সুদেষ্ণার শহীদ উপলক্ষে এবং সমগ্র যে আন্দোলন ছাত্র সংস্থা এবং গণসংগ্রাম পরিষদর নেতৃত্বে অসিল, ঔহানির সম্বন্ধে দিদি দুয়াক চিঠি কথা আক্রম তি সমাজর মুঙে খানি তুলিয়া ধর। আজি বহুদিন অইল তা মাতেরগ, মোর সৌভাগ্য আজিকার দিন এহানাত আজি শহীদ সুদেষ্ণার 27তম শহীদ দিবসে আজি যেহান শহীদ সুদেষ্ণার 27তম শহীদ দিবসহান ভারতবর্ষ স্বাধীনতা আন্দোলনে বিভিন্ন ধরনের মহীয়সী নারী, বীরাঙ্গনা নারী জরমসিলা, তানু নেতৃত্ব দিছিলা, তানুর বীরত্ব প্রকাশ করেছিলা, ঔহান ইতিহাস আমি পেয়ার। আজিকার বিষ্ণুপ্রিয়া মণিপুরী সমাজে, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর বুকে যে জরমসে শহীদ সুদেষ্ণা, তেও মহীয়সী বীরাঙ্গনা নারী আগো হিসাবে সুপ্রতিষ্ঠিত করে দেনার তেই জরমসে এবং যেই তেই শহীদর মাধ্যমে সমাজ সুপ্রতিষ্ঠিত অইল। আজি পৈলাই শহীদ সুদেষ্ণার ইমাগিথানকর শ্রীচরণে পুষ্পাঞ্জলি এবং শ্রদ্ধাঞ্জলি নিবেদন করুরি। লগে যে বুলেট ইনজিওর্ড নৈগ প্রতাপগড় লয়ার যে নেতৃবৃন্দ আজিকার যে মোর বেয়ক ডক্টর মানস, নির্মল, কমলাকান্ত, উপদেষ্টা মাঝে হরিনারায়ণ দা, শ্রদ্ধেয় মনু রাজকুমার, সুভাষ দা, মোর বেয়ক মহেন্দ্র, বীণা রাজকুমারী, বীণা সিনহা, এসাদে তানু, কুলচন্দ্র, কৃষ্ণকুমার, রাজকুমার, আরাকউ আসিলা। হাব্বির নাম অনেক সময় পাহুরে যাউরিগা। তানুর নেতৃত্ব এবং ঔপেইকার যেতা প্রতাপগড়বাসীর যে অবদান সমাজে, যে গুরুজন মণ্ডলী, উপদেষ্টা মণ্ডলী, মোর সংগ্রামী ছাত্র মহিলা সংগঠনর মোর নেতৃবৃন্দ, বিভিন্ন সংগঠনের মহাসভার নেতৃবৃন্দ, সাহিত্য সভার নেতৃবৃন্দ, হাব্বিরে সাজারাং হমা কাতকরুরি। গিরিগিথানি, তুমি সমাজে এ প্রতাপগড় লয়া সমাজর মাঝে অতি গুরুত্বপূর্ণ লয়াগো, যে লয়াগত দিবসে মি ইমা শহীদ গিথানকর নিংসিঙে চুটি আগো কথা মাতানিত লেপইলু। মোরে মাতাত জিতেগা যদি ভুল থার, মোরে বনক আগো হিসাবে, জিলক আগো হিসাবে গিরিগিথানিয়ে সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজর বিভিন্ন কোনায় কাঞ্চলে যেতা থাদেসোগা, হাব্বিরও হমা জানাউরি, হাব্বিয়ে মোরে মাফ করে দিবাং। ভুল অইলেও নিজর শৌ হিসাবে মাফ করে দিবাং। এহান বারে বারে হেইচা করৌরি। গিরিগিথানি, শহীদ সুদেষ্ণা দুর্গারূপিণী, বীরাঙ্গনা নারী, মহীয়সী নারী, তেই 1965 ইংরেজি 15ই ফেব্রুয়ারি প্রতাপগড় লয়ার কচুবাড়ি পিতৃদেব শ্রী সুরেশচন্দ্র সিংহ গিরক, মাতৃদেবী শ্রীমতী উষারানী দেবী গিথানকর ঔরসে জরমসেগ। তেই 32 বছর বয়সে তেই শহীদ অসে গীতিহানর, তেইর হুকাঙর নাং ভোলা, তেই ভোলা বিস্কুট খাসে বুলিয়া তেইরে ভোলা বুলিয়া থইতারা, থদেসিগো, এবং শিবভক্তও আসিলি গীতিহানর। পড়াশোনাও তেই মেট্রিক পর্যন্ত তেই পাশ করেসে, কিন্তু তেই দুর্গারূপিণী তেই গুণিয়াগো হাজার হাজার লাখ লাখ মহিলা নেতৃত্ব, বিভিন্ন সংগঠন, ছাত্র সংস্থা, গণসংগ্রাম পরিষদ, মহাসভা, সাহিত্য সভা, সংগীত সংস্থা, এসাদে আরাকৌ সমাজ সংস্থা, এসাদে বিভিন্ন সংগঠন আমার সমাজে আসে। এতা হাব্বির মধ্যেও কিসাদে হুদ্দা কলকলি ঘাটর বিলবাড়ির কচুবাড়ির একমাত্র শৌগ সুদেষ্ণা গিথানক তেই যে শহীদ অসে, ভগবানে কতেও তেইরে বানা পাসেতা। তেই গোলোকধাম প্রাপ্তি করানিকা বুলিয়া, যেগো যুদ্ধর মাঝে, যেগো সমগ্র যুদ্ধ আন্দোলনর মাধ্যমে, যেসাদে কুরুক্ষেত্র যুদ্ধর মাঝে যেতা দৌ গেলাগা, ঔতা হাবি গোলোকধাম প্রাপ্তি অইলা, ঠিক উসাদে শহীদ সুদেষ্ণাও তেই ভগবানে তেইরে বাসিয়াই, এগই মোর ভক্তগ, এগই শহীদ করতৌ, এগই মোর লগে থইতৌ বুলিয়া তা গোলোকধাম প্রাপ্তি করানিকা বুলিয়া তা শ্রীকৃষ্ণ ভগবান তেইরেই শহীদ নাংহান লেবেলহান লাগিয়া তেইরে আজি নিলগা। গিরিগিথানি, সমাজে আমারতা মহাসভায় পইল্যায় বিভিন্ন দাবি দাবালো সমাজ এহান ছাত্রী আগলো আস্থা তানুর নেতৃত্বে মহাসভায় যে আন্দোলনের স্থগিত করেছিলা, গভর্নমেন্টর সরকারর নির্দেশ অনুযায়ী ঔ নির্দেশহান, remove the stay order, যে অর্ডারহান স্টে করেছিলা, ঔহানরে রিমুভ করানিকা বুলিয়া রাজকুমার অনিল কৃষ্ণ এবং রবিশঙ্কর ছাত্র সংস্থা এবং গণসংগ্রাম পরিষদের নেতৃত্ব দ্বয়গির আহ্বানে আন্দোলন শুরু অইল। যে শহীদ অসিলি সুদেষ্ণা, ঔ আন্দোলন ঔহান 24 ঘন্টা ধরে আন্দোলন শুরু অইতে অইতে 501 ঘন্টা আন্দোলনে ডাক দেছিলা। তানুর লগে সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজ, আমি মহিলা সংগঠনর যেতা নেত্রী আছি, ঔবাকা আজিকার শহীদ সুদেষ্ণা, তেই ঔদিনকার দিনে মহিলা নেতৃত্ব, তেইও লেইসি লেউথক করেছিলিগ। ঔবাকা আমার আন্দোলন শুরু অইল। আন্দোলনর ভয়াবহ রূপ ধারণ করল। লাগাতার আন্দোলন করতে করতে 500 ঘন্টা, 1996 ইংরেজি 16ই মার্চ, আমারতা দুহান দাবির গজে রাজকুমার অনিল কৃষ্ণ এবং রবিশঙ্করের নেতৃত্বে, ছাত্র সংস্থা এবং গণসংগ্রাম পরিষদের নেতৃত্বে দুহান দাবিলো আন্দোলনর ডাক দেনা অইল। পয়লাকার দাবিহান অইলতাই বিষ্ণুপ্রিয়া মণিপুরী সমাজর, বিষ্ণুপ্রিয়া মণিপুরী শিক্ষার প্রাথমিক স্তরে বিষ্ণুপ্রিয়া মণিপুরীরে প্রাথমিক স্তরে স্বীকৃতি দেনা এবং দ্বিতীয় দাবিহান অসিলতাই বিষ্ণুপ্রিয়া মণিপুরীরে বিষ্ণুপ্রিয়া মণিপুরী হিসাবে ওবিসিতে তালিকাভুক্ত করা। এই দুহান দাবির মহেন্দ্র, বীণা রাজকুমারী, বীণাদি, প্রমোদিনী, সন্ধ্যা, আরাকৌ আসিলা, এতা হাব্বি নেতৃত্বলো তানু প্রতাপগড় লয়াত আন্দোলনে ঝাঁপিয়া পড়লা, রেল রুখো আন্দোলনে। তানু নেতৃত্বে সমগ্র প্রতাপগড় লয়া এই আন্দোলনে রেলহানর মুহারাত গিয়া বয়া আসিলাগা। যেবাকা এ আন্দোলনর দিন উহান বিয়ান্তপুরি আন্দোলনহানতে 16ই মার্চ 1996 ইংরেজি 16ই মার্চ বিয়ানকার 6 বাজিত্ত আন্দোলনহান শুরু অইতইগ। শুরু অনার আগে ঔপেইকার বিনাদি বুলি আগো আসিলি আমার বনকাগো, মহিলা নেতৃত্ব আসিলিগো ভাইস প্রেসিডেন্টগো হিসাবে। গিথানক এবং প্রমোদিনী গিথানক দগি গিয়া শহীদ সুদেষ্ণারে, সুদেষ্ণা গিথানকরে গিয়া সাল করলাগা। সুদেষ্ণাই মাতিরি হাটো হাটো, পইলা খানি না করেসে বুলিয়া হুনলু। পিছেতে হাটো হাটো মরাংতে পয়সা নেই, যদি মি শহীদ অউরি, মোরে পয়সা খানি বাদে দেই। এহান প্রমোদিনী গিথানক তেইরাংত পুরি হুনলুহান স্বয়ং। মোরে পয়সা খানি বাদে দেই, তুমিও বাদো। প্রমোদিনী মাতল, মোরাং পয়সা আছে, বুলে 1 টাকা কিহান তানু দোয়াতে বাদেসি। মোর শহীদর মোর রকতলো ভাষাহান আনতৌ আগো, হাটো, জয় মা বিষ্ণুপ্রিয়া বুলিয়াতেই সালসে। সালয়া গিয়া প্রতাপগড় লয়ার কলকলিঘাট যে রেল স্টেশন আছে, ঔ রেল স্টেশনে বাঙেদে প্রমোদিনী, বাতেদে শহীদ সুদেষ্ণা। নিখিল বিষ্ণুপ্রিয়া মণিপুরী ছাত্র সংস্থা, নিখিল বিষ্ণুপ্রিয়া মণিপুরী গণসংগ্রাম পরিষদ, এ দুহান নাঙর নমিনক্লেচারলো, ঔ ব্যানার উহানলো তানু, বাঙেদে প্রমোদিনী দরেসে ব্যানারহান, বাতেদে শহীদ সুদেষ্ণা আজিকার তেই দরেসে, দরিয়া স্লোগান গানা করেসে, অকরেসি হাব্বিয়ানে, তানুর পিছনে সমগ্র আজিকার নৈগ বুলেটিন জিয়র তথা সমগ্র প্রতাপগড় লয়ার হাজার হাজার পিকেটার্স, হাজার হাজার আন্দোলনকারী হাব্বি বয়া আসিলা, স্লোগান গিয়া গিয়া। আজি সমাজে বিভিন্ন আন্দোলন, 12 ঘন্টা আন্দোলনত্ত পুরি 1001 ঘন্টা আন্দোলন পর্যন্ত চলিলগ। তবু আমার সরকারে 100 ঘন্টা, 301 ঘন্টা আন্দোলনর পরেও আরাকউ ইয়ে না করলো। গভর্নমেন্টে সরকারে কোনো দাবি দাবা না তুলো আরো 501 ঘন্টা 15ই মার্চ আলটিমেটাম দিয়া আজি 16ই মার্চ আমার আন্দোলন শুরু অইলতা 6 বাজিত্ত। যেবাকা প্রতাপগড়ের এতা হাবি আন্দোলনকারী যেবাকা বহেসিলা, ঔপেই মাদান 1:30 বাজিত, মাদান 1:30 বাজিত ধর্মনগর যাত্রীবাহী ট্রেন আহান আহের, আমার আন্দোলনহান কন্ট্রোল দেনা নোয়ারের। লয়া লয়াত বুরুঙ্গাত, মি নরসিংপুর লয়াত আসিলু, আমি নরসিংপুর লয়ার নেতৃত্ব বুরুঙ্গাত ভেনু আসিল, বুরুঙ্গার নেতৃত্বত সুবল দাগাছি আসিলা, তম্বক, সুবল, সুরচন্দ্র এসাদে আমার নেতৃত্ব আরাকউ আসিলা তানু, তানু ঔ ভেনুগো তানু নেতৃত্বে আসিল। আমি বারোমণি, বারো শিলচর, মেহেরপুর, হাব্বি গিয়া বুরুঙ্গাত ভেনুগো যানা বুলিয়া যাত্রা করেসিগো। হঠাৎ বারোমণি লয়ারতাও আয়া রাঙিঘাটি বুলতারা সানা বানাত আমারে বিয়ানকার 5টাত আটক করলা। আমি 3টাত্ত উঠেসি। আটক করলা, তোমারতা আজি ঘটনা আছে, তুমি যানা নোয়ারতারাই। আমারেও এপেই মাঝে আটিয়া আমারে থানাত নিয়া লাগা অ্যারেস্ট করিয়া থসিলা। আমার নরসিংপুর লয়ার যেতা আন্দোলনকারী হৌগদে বুরুঙ্গাত সুবলদা, তম্বক, বিজয়, সুরচন্দ্র, এতা হাব্বি তানু আটক অসিলা, জাগা জাগাত হাবি আটক করেসি। হঠাৎ খবর আহান আহিল, তোমারতা কলকলি ঘাটে শহীদ অইলা। আমি ইতস্তত অইয়া নাক কিহান করতাম, কাদানি আহের, দুঃখে আবেগে কাদানিয়ে দিশাহারা অইয়া আমি থানাতেই থাইলাং। হাব্বিহান জাগা জাগাত আমার নেতৃত্ব অনেকগরে অ্যারেস্ট করিয়া, অনিল রাজকুমার, গণসংগ্রাম পরিষদ চেয়ারম্যান রবিশঙ্কর দা, গোপীদাস, সমীর, বেতাই, হরিকান্ত, এসাদে হাবি নেতৃত্ব হাবি থানাহানাত তানুরেও অ্যারেস্ট করলা, আর যারাই নাতলা। এসাদে পরিস্থিতিত এ আন্দোলনহান চলিল। যেবাকা 1:30 বাজিত হুনলাং, 1:30 বাজিত ধর্মনগর যাত্রীবাহী ট্রেন আহানাত police, CRPF, AK-47, machine gun, gas, এতালো সিআরপিএফে, পুলিশে ম্যাজিস্ট্রেট আগলো তানু ধাওয়া করিয়া কলকলি ঘাটে যেপেইত সুদেষ্ণা এবং প্রমোদিনী লগে পিঠিত যেতা হাজার হাজার যেতা আন্দোলনকারী যেতা বহেসি, ঔগদে ধাওয়া করেসি। করিয়াও তবু আমারতা ক্ষত্রিয় রকত, আমার সমাজর এ বীর বীরাঙ্গনা যেতা, এতা কোনোদিন না হটেসি। স্লোগান দিয়া দিয়া লৌদানিও করেসি, লৌদিয়া ব্যানারহানলো লৌদানিও করেসি। ঔপেইতে পইলা গ্যাস এরা দেসি আয়া, তানু উঠানিকা করেসি, তবু আমারতাই উঠানি না করেসি, গ্যাস এরা দেসি। ঔপেইত্ত বুলি লাঠি চার্জ করেসি। এসাদে গন্ডগোল অসে, অনার পরে তানু বাধ্য অইয়া পুলিশ সিআরপিএফ উতাই ম্যাজিস্ট্রেটরে মাতেসি, তি চালাক করে গুলির অর্ডার কর। ম্যাজিস্ট্রেটে পইলা না করতে বারে বারে মাতেসি, গুলির অর্ডার কর, আমি আন্দোলন কন্ট্রোল দেনা নোয়ারলাং। আমার শৌ আহির পানি আহের, আজি আমার শৌ এতা কতি হিনপেয়া উবাকা নিজর দাবি, মাতৃভাষার দাবি, সমাজ স্বীকৃতি, বিশ্বর মুঙে বিষ্ণুপ্রিয়া মণিপুরী সমাজ সুপ্রতিষ্ঠিত, বিষ্ণুপ্রিয়ার লগে মণিপুরী এহান হমে আমার সমাজহান স্বীকৃতি প্রাপ্ত অক বুলিয়া, ঔবাকা প্রতাপগড় লয়ার কতেও হিনপেয়া তানু ঔ আন্দোলনহান চালিয়া গেসিগাতা, যে সিআরপিএফ এবং পুলিশর লগে মোকাবিলা করিয়া। ঔপেইত পইলাই তানু গ্যাস দিতে দিতে নাইয়া কন্ট্রোল করে নোয়ারিয়া গুলিয়া চালু করেসি। গুলি চালু করতেই ঔবাকার ছাত্র নেতা শৌ আগ আসিল প্রতাপ সিংহ, তারাঙে গুলিগ লাগিয়া তা উন্ডেড অইল, তা আহত অইল, লগে লগে তারে ট্রেনহানাত কা করেসি। তারপরে গুলি মুঙেদে ছুড়েসি, ছুড়তেই আজিকার পইলাকার শহীদ বুলেট ইনজিওর্ড ক্ষতবিক্ষত আহত অসেগ আমার মহিলা নেত্রীগ, মহিলা নেত্রীগ প্রমোদিনী সিংহ গিথানক, তেইর কানহানাদে গুলিগ হমিয়া গালগদে নাকগর গুড়িগদে তা নুকুলেসে। নুকুলিয়া তেই ব্যানার ঔহানলো লটিয়া মাতেসে স্লোগান, তেই সালে ব্যানার, তবু আমার পিকেটার্স লৌদানিও করেসি যে বিষ্ণুপ্রিয়া মণিপুরী সমাজ জিন্দাবাদ। নিখিল, চালাক করে তি নং, গুলিগ গজেদে যাকগা, তি চালাক করে নং বুলতে তেই নঙানিতে থাক। তেইর পিঠিহানাত্ত বুড়ি বুকগদে তেইর ভিতরর যেগো আমি আমার সমাজে বুহুরগো বুলিয়ার ঔতা হাব্বি নুকুলিয়া আজি তেই কলকলি ঘাটর রেল স্টেশনে তেই পড়লি, আর তেই নারগই না হুল্ল প্রমোদিনীয়ে। ইমে লাস্টে ইমে প্রমোদিনী বুলেসে উহান ছাড়া আর তেই কিত্তাও আর হুনো নারেসে। প্রমোদিনীও তেই এ বুলেটর যন্ত্রণায় তেইও লুটিয়া পুটিয়া আসে। আজি তরতাজা নিঙলাগো যে ভারতর স্বাধীনতা আন্দোলনে যে মহিয়সী নারী, বীরাঙ্গনা নারী, আজিকার 16 15ই মার্চ 23-এ 1996 ইংরেজিত কলকলি ঘাটে সমস্ত সমাজরাং তেইর আত্মাহুতি এবং বলিদান, তেই যে বুহুরেগো দিয়া, তেই যে আত্মা রকতেতা দিয়া সমস্ত বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানরাং এ প্রতাপগড় লয়ার যে উপহার হিসাবে দিলা, ও প্রতাপগড় লয়ারে বারে বারে হমা জানাউরি এবং তেইর করানির পরে তেইর শ্রাদ্ধ কর্ম লইল প্রতাপগড় লয়াবাসী এবং সমগ্র সমাজর বিভিন্ন স্থানর নেতৃবৃন্দ হাব্বিগে গিয়া তেইর শ্রাদ্ধ কর্মাদি হাবি লমকরে দেসি। লনির পরে 18ই মার্চ, এগোদে কর্মহান চলের, লয়নিতে নাউলই অসে উবাকা 16ই মার্চ, 17, 18 তারিখ, 18 তারিখ গভর্নমেন্ট সরকারর তরফেত্ত পুরি ইমার্জেন্সি ক্যাবিনেট বয়া অর্ডার আহান পাস অইল, যেহান বিষ্ণুপ্রিয়া মণিপুরী সমাজরে, বিষ্ণুপ্রিয়া মণিপুরীরে ওবিসিতে তালিকাভুক্ত, অন্তর্ভুক্ত করলাং বুলিয়া গভর্নমেন্টে জারি করলো নোটিফিকেশন। এহান তেইর মাধ্যমে, তেইর আত্মাহুতি বলিদান এর মাধ্যমে আজি সমাজহান বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া ভাষা স্বীকৃতি পেইলা। তেই মরানির পরে কিতা কিতা ডেভেলপমেন্ট, আজি শিক্ষার প্রাথমিক স্তরে আমারতা শিক্ষক নিযুক্তি অইল। উবাকা অনারারি টিচার হিসাবে শিক্ষক নিযুক্তি করে দিল। প্রেক্ষিতে গভর্নমেন্টে এ দোহানি ডেভেলপমেন্ট অইল। তারপরে পরে আস্তে আস্তে আমারতা আরাকৌ কাউন্সিল পেইলাং। আজি আরাকৌ cultural research centre আগত গভর্নমেন্টে বিভিন্ন ধরনের কালচারাল ইয়েলো, প্রোগ্রামলো কালচারাল যেতা আমার সমাজে যেতা। দ্বিতীয়তে আমার শহীদ, ইমা শহীদ সুদেষ্ণা দ্বিতীয় মহিলাগো বিশ্বের মধ্যে। আমি তেইরেলো কতিহান গর্ববোধ করিয়ার, কতিহান ডাঙর অইয়ার, এ সংখ্যালঘু জাতি আর বিষ্ণুপ্রিয়া মণিপুরী সমাজ দীর্ঘদিন 37হান আন্দোলন করানির পরিপ্রেক্ষিতে তেই যে শহীদ আগো ভগবানে দিয়া, উপহার হিসাবে দিয়া, প্রতাপগড়ে উপহার হিসাবে দিয়া, আজি দিলা। তাই তেই মরান নাও মরেসে তেই অমরগো, তেইরাং সাজারাং কোটি কোটি প্রণাম হমা জানিয়ার। তেইর দেকি নিঙল বিষ্ণুপ্রিয়া মণিপুরী সমাজে প্রত্যেক ঘরে ঘরে জরমকা। এহানেই প্রভুরাং প্রার্থনা করিয়ার। তেই যেপেইতেও থাক, আমার সমাজর আরাকৌ যেতা দাবি দাবা আছে, এতা তেই যাতে আশীর্বাদ দেওক, প্রভুর গোলোক ধামে, প্রভুর শ্রীচরণে থায়া তেই আমার সমান পিছে 13হান, এসাদে আমারতা ডিমান্ডস, পরপর আমি demand, charter demands আমি সাবমিট করেছিলাং গভর্নমেন্টরাং। আজি মাত্র চার পাঁচহান ডিমান্ডস হুদ্দা তিন তেই মরানির পরিপ্রেক্ষিতে আমারতা বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া ডেভেলপমেন্ট কাউন্সিল আগো এক্স এমএলএ কার্তিক সিংহ গিরকর চেয়ারম্যানশিপে বিভিন্ন লয়াত্ত মেম্বার নিয়া ও কাউন্সিল আগো গঠন অইল। গভর্নমেন্টে বহু কংগ্রেস গভর্নমেন্টর আমলে আমারতা সমাজে আমার প্রত্যেক ঘরে ঘরে এতা নুকুল্লা, standard of education আমারতা বাড়িল, কিন্তু আমার মানসিকতা কিয়া কমজোর অরতা, এহানে আমি দুঃখ পেয়ার। স্ট্রং মানসিকতা, আধ্যাত্মিকতা মার্গে, স্পিরিচুয়াল লাইনে গিয়া আমি যদি আগবাড়িয়ার স্পিরিচুয়াল লাইন হলো আমার স্পিরিট বাড়তইতা। তাই আমি প্রভুরাং নিবেদন করি, শহীদ সুদেষ্ণারাং নিবেদন করি, যাতে আমার সমাজহান আরাক রকম একতাবদ্ধ হইয়া, আজি খান খান অসিতা নাইয়া, হাবিহান এক হইয়া, সমাজর যেতা দাবি দাবা আরাকৌ অপূরণ হইয়া আছে, ওতা হাবি ইয়ে করি, বিশ্বর বুকে আমি দেহুৱেই যে আমি শহীদ সুদেষ্ণার সুপ্রতিষ্ঠিত, শহীদ সুদেষ্ণার শহীদর মাধ্যমে যে সুপ্রতিষ্ঠিত আছি বিষ্ণুপ্রিয়া মণিপুরী সমাজ বিশ্বর বুকে আমি কম নাগই, এহান দেহুয়েক, এ শক্তিহানলো হাবিহান আগবাড়েক, হাবিহান এক অইক। এহানেই মি সমাজরাং, এহানেই মোর সাজারাং হমা দিয়া, অফুরন্ত হমা জানিয়া মি আবেদনহান জানাউরিতা তাই গিরিগিথানি। আহেদিক আমি হাব্বি গরাগত থাইক, আমি এক পরিবার। আমি হাব্বি এক অইয়া থাইক। আমার ভুল ভ্রান্তি থাইতই, তবু আমি উতা বারো নিজর যেসাদে সৌগরে ভুল অইলেও কনসিডার করিয়া মাফ করিয়া উসাদে সমাজ এহানরেও আমি যদি গরাগো ভাবিয়ার, ও তাইলে আগর ভুল আমি না ধরিয়া আমি আগবাড়ি। এহানেই মোর শহীদ সুদেষ্ণার তেই আজিকার শহীদ দিবসর তেই আত্মাহুতির বিনিময়ে যে ইতিহাস সমাজে গঠন অইল, ওহানেই মি হাব্বিরাং গিরিগিথানিরাং আমি আবেদন জানাইলু, গিরিগিথানিরাং আমি ওহানেই মি নিবেদন করুরি, করলু। তে গিরিগিথানি পানার পরে আমারতা ওহানরে রেগুলারাইজ করানিকা বুলি আমারতা অনবরত আন্দোলন চলিল, অনবরত স্ট্রাইক চলিল। আমার উবাকা নেতৃত্বত আসিলাতা বিভিন্ন লয়ার নেতৃবৃন্দ বারমণি তপুরী, হরিকান্ত সিংহ, লোকেশ্বর সিংহ, সূর্যকান্ত সিংহ, দীপ্তি গীতা, তানু বিভিন্ন লয়ার তপুরী তানু ওতাও নেতৃত্ব দিলা। অপিত গোপীদাস সিংহ, সমীর সিংহ, পূর্ণেন্দু সিংহ, তানু নেতৃত্ব দিলা, সুরচন্দ্র সিংহ, জাপিরবন্ত এবং সুবলদা, তম্বক সিংহ, বিজয় কুমার সিংহ, এসাদে আরাকো বিভিন্ন নেতৃবৃন্দ, মোর মহিলা সংঘর তপুরী, ইয়ত তপুরী আসিলা, কি নাম, সিংলার তপুরী আসিলি, বীণা রাজকুমারী, যেগো মোর জেনারেল সেক্রেটারিগো, সন্ধ্যা সিংহ প্রতাপগড়র তপুরী, তেই আসিলি তাই ওয়ার্কিং প্রেসিডেন্টগো, এ বীণা রাজকুমারী, তেইর অবদান অতুলনীয়, এবং সন্ধ্যা সিংহ, বীণাদি, প্রমোদিনী, এতা অফুরন্ত সমাজ সেবারিগি, তানু মোর মহিলা সংঘর তপুরী আসিলা, মুনির মাঝে শান্তিলালাও আসিল। এসাদে ডক্টর মানস সিংহ, নির্মল সিংহ, তানুরে বারবারে মাতৌরি, তানু প্রতাপগড় লয়ার তপুরী, তানুই আমার ঐতিহাসিক নেতৃত্ব তানু। হাইহান রাজকুমার অনিল কৃষ্ণই রবিশঙ্করে ডাক দিলা, কিন্তু লেইসি লেউথং করলা তাই সমস্ত প্রতাপগড়বাসী যেতাই উপহার দিলা, ওহালো তানুরেই মি বারে বারে হমা কাতকরুরি তানু। তা কোনো কম নাগই। প্রত্যেক নেতৃত্ব অবদান অতুলনীয়, যে তানু যোদ্ধা, ক্ষত্রিয় যোদ্ধা, উতা তানু দেহুয়া গেলাগা। গোপীদাসর মতো ব্রিলিয়ান্ট ইন্টেলিজেন্ট আগো আমি পাসিলাং, ডক্টর মানসর মতো আগো পাসিলাং, নির্মলের মতো আগো পাসিলাং, সুরচন্দ্রর মতো, ডক্টর, কি নাম, রাজকুমার অনিল সিংহ গিরক, রবিশঙ্কর, রবিশঙ্কর বেয়ক কাবুল, আমি যেবাকা মেইতেই মণিপুরীর লগে আন্দোলন আহান ডাহাছিলাং মহিলা সংঘর তবরি, ও পে কাবুলে গই, ও মেইতেইতার লগে যে ভূমিকা নিলগা, বহুতা ইনজুর্ড অইল, যেতা করে গেলাগা, ওতা ঐতিহাসিক। সমীর, পূর্ণেন্দু, আর আকো আসিলা, নাঙুতা অনেক সময় পাহুরৌরি। বাক্কা দিনে দিনে বয়সও অজারগা, হাব্বিতা অনেক সময় পাহুরে পড়িয়ারগা। আজি বহুদিন, বহু বছর অইল মোরে, মোর বেয়ক ডক্টর মানসে মোরে মাতে, "দিদি, তোর কথা চুটিয়াগো দেনে" বুলে। আজিকার এ ভাগবত, শ্রীকৃষ্ণ চৈতন্য ভাগবতের কর্মকর্তারে মি হমা জানাউরি আজি যে তানু সমাজর কথা চুটি মাতানিকা যে সুযোগ দিলা। আজি ও ডক্টর মানসে আজিকার দিন এহানাত এ কথা আনি হুনানিকা বুলিয়া তা মোরে এ সুযোগ এহান দিল, তারে মোর আন্তরিক তরফেত্ত তারে ধন্যবাদ এবং বানা জানাউরি। এতার অবদান, এতা করে গেলাগা, এসাদে আন্দোলন করতে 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 আমারতা হায়হান অনারারি অ্যাপয়েন্টমেন্টতে পেইলা, কিন্তু এতাতে রেগুলার করানি লাগতই। 149 অনারারি পেইলা, কিন্তু দীর্ঘ বছর ইংরেজিহানও পাহুরে যাউরিগা কিতা থাং, হানতে 2001-এত্ত পুরি তানু অনারারি অ্যাপয়েন্টমেন্ট পেইলা, কিন্তু তানুরতা রেগুলার নাইয়া থাইল, যার ফলে আমার সবেতা এত হাব্বি যেতা আমি সিলেকশন করেছিলাং লয়া লয়াত্ত পুরি, বারোমণি লয়াত্ত আমারতা সাতগো টিচার দিলাং, ঔতা লেইরাপা যেতা আন্দোলনে যেতাই হাব্বিও আন্দোলনে লেইসি লেইথল করেছি, কিন্তু যেতা একদম নিডি, যেতা লেইরাপা, ঔতা সিলেকশন করে করে লয়া লয়া লয়াত্ত সিলেকশন করে 149 টিচার্স আমি গভর্নমেন্টর অনারারি টিচার হিসাবে দিলাং। দেনার পরে তার রেগুলার নার, রেগুলার নার, রেগুলার নার, রেগুলার নার, এতালৈ, এতাই আমারে প্রেশার দেনা করলা। না, আমি অন্য পদে চাকরি অ্যাপ্লাই করে নুয়ারিয়ার, তুমি আমারে রেগুলার অইতই বুলিয়া, তুমি আমারে কিতা করলাইতা বুলিয়া, এ টিচার্স এতাই আমারে বহু প্রেশারাইজ করলা। আমিও দুঃখিত যে সমাজ এহান অনেক দুঃখ দুঃখী থাগেছেগা, অনেক বিরোধিতাও থাগেছিলগা, সমাজে ইতিহাস অসে, অনেক আগর আগর নাকরতারা, আগর নেতৃত্ব আগর নাকরতারা, এসাদে অনেক ঝামেলা, অনেক গণ্ডগোল, অনেক বাধা বিপত্তিত্ত এর আন্দোলনতা চলেছিলতা। অইতে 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 আমি পঞ্চায়েত রাজ ইলেকশন শুরু অইল। গিরিগিথানি মাফ করবাং, মোর পার্সোনাল খানি, য়ারি খানি ওপি বরানি, এ সুযোগ এহানাত বরাউরি যদি মাফ করে দিবাং, তবু মি খানি মাতানি মনাউরি, যে এক্সপিরিয়েন্সহান মি সমাজর সেবা করতে গিয়া গিয়া পাসু, ঔহানলো মি মোর কথা চুটি খানি মাতৌরি। এ সমাজর যে সেবা লেইথম করতে করতে আমারতা বয়সও গেলগা, চাকরির বয়সও গেলগা, আমার নেতৃত্ববৃন্দ অনেকগো আমি রাজনীতিতে লয়া লয়া আমার নেতৃত্বরে উবা করলা। 2001-এ মি পঞ্চায়েতগো হিসাবে বারোমণি লয়াত্ত পুরি উবাসিলু, নির্দল হিসাবে মোরে 10 গিরিগিথানিয়ে বারোমণি লয়ার যত মোর গুরুজন মণ্ডলী, যত মোর ছাত্রছাত্রী বেইবুনি, হাব্বির পাংলাকে তা হাব্বির আশীর্বাদে মি মোরে পঞ্চায়েতগো হঙকরলা। এ পঞ্চায়েতগো হনার করলা মেহেরপুরে পূর্ণেন্দু সিংহ গিরক যেগো গণসংগ্রাম পরিষদর ভাইস প্রেসিডেন্টগো আছিল, বেতাই, তাও পঞ্চায়েতগো অইল, বীণা রাজকুমারী, তেই আঞ্চলিক পঞ্চায়েতগো আছিলি, পিছেদে তেইর ভাগ্যহান হবা, বীণা রাজকুমারী যেগো সিংলাত্ত, তেই পিছেদে গিয়া, তেই ব্লক প্রেসিডেন্টগো, তা তেই অসুস্থ রায় charge hand over করলো, তেই ব্লক প্রেসিডেন্টগো, অর্থাৎ এপি প্রেসিডেন্টগো আছিলি। এসাদে অয়া আমি আমার পলিটিক্যাল নেতৃত্বহানলো আমি উবাকা গভর্নমেন্টর লগে করেসপন্ডেন্স করানি অকরলাং আমার দাবি দাবালো। দাবি দাবা আমারতা পইলাই আমারতা আসিলতাই, বিশেষ করে মি এতালো নিয়াম সময় ঔহান মোর বেয়ক ডক্টর মানসে হারপাসে, নিয়াম সমাজর কা বুলিয়া ব্যস্ত নিয়াম অসিলু। যেবাকা অনারারি টিচার্স এতা যেবাকা রেগুলার নার, বহু য়ারি আসে, ডেট কিতা কিতি একদম মি মেনশন না করুরি, ইমে পুঙ্খানু য়ারিহান মাতুরিতা। ঔপেই গভর্নমেন্টে হঠাৎ অনারারিতে দিল, কিন্তু রেগুলার না করে। আমারতা কথা খানি ভুল অইল, আগে পিছেদে মাততো, আগে মাতে বেললু। হানতে ঔপেই এ রেগুলার করানিকা বুলিয়া আমি গভর্নমেন্টর করেসপন্ডেন্স করানি অকরলাং। অকরতে অকরতে ঘটনাহান, মি যেবাকা পঞ্চায়েতগো অইলু লগে লগে মি নরসিংপুর জিপিগত বিভিন্ন ডেভেলপমেন্টলো এবং জাতীয় স্তরর যে আমার দাবি দাবা ঔতা পূরণ করানিকা বুলিয়া ঔবাকার honourable minister Congress আমলর সরকারগো কংগ্রেস অনারারি অ্যাপয়েন্টমেন্ট দিলতাই, ঔবাকা এজিপির আমলে আমার আন্দোলন চলেছিলতা। ঔবাকার ex chief minister আসিলতাই প্রফুল্ল মহন্ত, তার আমলে আমার অনারারি টিচার্স এতা অন্তর্ভুক্ত করলাতা, সমাজহানরও তার আমলে আমারতা ভাষা স্বীকৃতি, সুদেষ্ণা শহীদ অইলি এবং তাই ভাষা স্বীকৃতির এ নোটিফিকেশন, ওবিসি তালিকাভুক্তহান তাই তার মাধ্যমে আমারতা অইল। তার লগে আমারতা বহুবার মিটিং অইল আমার নেতৃত্ববৃন্দর। প্রত্যেক meeting, government meeting আমারতা চলিল, 301 ঘন্টা আমারতা ত্রিপাক্ষিক বৈঠক অইল। অনার পরে নাইলারও আমারতা 501 ঘন্টা আন্দোলন চলিলতা। ত্রিপাক্ষিক বৈঠক অনার পরেও গভর্নমেন্ট সাইলেন্ট, ও সাইলেন্ট অইলারও আমারতা 501 ঘন্টা তাজি সুদেষ্ণা শহীদ অইলিতা। আমারতা স্ট্রংলি আমারতা ভয়াবহ আন্দোলন ডাহিয়া সুদেষ্ণা শহীদ অ গেলিগাতা। অনার পরেও টিচার্সে তা যেবাকা রেগুলার নাইতারা, ঔপেইত আমি গভর্নমেন্টর লগে করেসপন্ডেন্স করানি করলাং। ঔবাকা দীনেশ প্রসাদ গোয়ালা অনারেবল পিএইচই মিনিস্টারগো আসিলতা, তারে মি মোর জিপিগত নিয়া তারে সংবর্ধনা দিলু। দেনার পরে তার লগে মোর করেসপন্ডেন্সহান, ঔদিনও আমি charter of demands me মোরতা আসিল জিপিগরতা দেছিলু। লগে আমার সমাজর বিভিন্ন দাবিলো তার লগে ডিসকাশন সবসময় মোরতা চলিল। হরিব্রত রাজকুমার ইয়ামুঙর হমা জানাউরি, তা দৌ গেলগা। তাই মি আক্রম দীনেশ প্রসাদ গোয়ালাই 2004-এ মি, 2002 তারে মি সংবর্ধনা দিলু, 4 পেয়া তা কোনো আমার দাবি দাবা, জিপিগর কোনো দাবি দাবা না দের। ঔহানর পরিপ্রেক্ষিতে মি খানি হট টেম্পার আসিলু। আন্দোলন করলাং, বয়সহান কম আসিল হানতে আমি পে হুদ্দা গরম মেজাজ অইলাং। এ আন্দোলন তার ভেনুর মাধ্যমে, ভেনুর তার মাঝে আমি যে কিসাদে কন্ট্রোল দিলাং, কিসাদে ডিসির লগে, এসপির লগে কিসাদে টটরলাং, মিজোরামর পথগো যেবাকা ব্লক আসিল, মিজোরামর যত গভর্নমেন্টর যত আইতারা, এতার লগে আমি কিসাদে মোকাবিলা দিলাং, ঔহান সাহসহান এ সমাজর লেইসি লেইতুল করতে গিয়া আমার সাহস উতা বাড়িল, আমি নিজেরে নিজে আমি হারাইলাং, আমি কুংহান, আমি টটরিয়ারহান হাইহান, আমার সাহস উতা এত বাড়িল, আমি কার লগে পড়ুয়া, মানে কারো না ডরপেয়ার, ঔবাকা কম বয়সর চিন্তাধারাহান। হানতে দীনেশ প্রসাদ গোয়ালারে ডাইরেক্ট গুয়াহাটিত গেলুগা, হরিব্রত রাজকুমারর লগে মি ইয়ামুঙরে মাতলু, ইয়ামুং, জিগাহাট আইতে, দীনেশ প্রসাদ গোয়ালার লগে মোরতা কথা আছে। ঔতার আগে আমারতা ডিস্ট্রিক্টে আমি কংগ্রেসে আসিলু, নির্দলর পরে আমি কংগ্রেসে জয়েন করলু, কংগ্রেস গভর্নমেন্ট সেন্ট্রালেও স্টেটেও, যার ফলে মোর সমাজর এবং মোর জিপিগর কাম করে পারতৌ, ঔ পরিপ্রেক্ষিতে মি কংগ্রেসে জয়েন করলু। জয়েন করার পরে দীনেশ প্রসাদ গোয়ালা ঔবাকা এনার্জেটিক স্টিল মন্ত্রীগো হিসাবে সন্তোষ মোহন দেব আসিল। দগিরেলো সবসময় মি সমাজর বিভিন্ন দাবিলো আলোচনা করলু। দীনেশ প্রসাদ গোয়ালারাং যেবাকা হরিব্রত রাজকুমার বারো মি গেছিলুগা, ঔপেই গোয়ালা স্যাররে মি মাতলুতাই। স্যার বুলুরি ওজাও আছে, অসে হানতে তারে মাতলু, স্যার, মিতে 2002-এ তোরে সংবর্ধনা দিলু। মোরতা বহু ডিমান্ড আছে। তিতে মোর জিপিগর ডিমান্ডও ডিস্ট্রিক্টও মি মাতলু, তারে পড়থেইলু। গুয়াহাটি তালকরিয়া গিয়া তারে পড়থেইলুগা। ঔহান কিহান মাতুরি বউ নেই, এত সমাজরে বানা পেইলাং। আমি হুকাং নিয়ামপারা নাউতাম করেছি, তাই সমাজহান এত বানা পেইলাং। অনিল রাজকুমারে আমারে থৌকরানি আকইয়া, হুদ্দা পিঠেত্ত পুরি জেক দেনাই আকইয়া, এতা মাতো, হৌতা মাতো, এতা মাতো বুলিয়া, তার ভলিউম ও আজি অনিল রাজকুমাররে মি রিয়েলি তার এই বাচ্চুদারি হমা জানাউরি, তানু কিন্তু ক্ষত্রিয় রকত, বেতায় পূর্ণেন্দু আছে, এতা ক্ষত্রিয় রকত, কিন্তু অনিল রাজকুমার সবসময় তাগদা দেনার মাঝে এক নম্বরগো। তা সবসময় আমারে সলাইতই। রীতা, তিতে কংগ্রেসে জয়েন করলে, ওইতে তোর মিনিস্টারে কিত্তাও না করতারা। এ মাতলো হারলই মি রকত পানি করিয়া মুরগত রকত ছিটা কাইলু করি মি গুয়াহাটি যাউরিগা। পঞ্চায়েত্ত পুরি এহানি পারা ফান্ড পেয়া উতাত্ত পুরি সেক্রেটারিগরে কোনো মতে কনভিন্স করলু করি মেম্বার উতারে খানি লুকেয়া ও ফান্ড উতালো গুয়াহাটিত গেলুগা। গিয়া হদে গোয়ালারে পড়থেইলুগা বারো। ডিস্ট্রিক্টও পড়থেইলু, ডিস্ট্রিক্টে আবার কংগ্রেস অফিসে বাক্কা মিটিং অর, ওপেইতেও পড়থেইলু হাবির মুঙে, মোরে হাবিয়ে মাতলা, রীতা, এসাদে না মাতিস নে, না মি মাততৌ। মি কংগ্রেসত্ত এরা দৌরি, উতা পেয়াও মাতলু। উসাদে মানে কম বয়স অইলাং হানতে পাগলা পাগলি টটরলাং আর কি। ওপে গিয়া গুয়াহাটিত যেবাকা তারে মাতলু পে তা মোরে মাতলো তাই। 2003 ওবাকা 2003-এ তালো দেখা করেছিলুতা। 2002 পেয়া তা, 2-এত্ত 3 পেয়া তা কিতাও না করলো। আরো 2003-এ গেলুগা তা গিয়া হদে ওপে হরিব্রত রাজকুমারী কিতাই, যাও তোমার রাতাবাড়িতে তোমার উপনির্বাচন, বাই-ইলেকশন, কৃপানাথ মালাহ, এবাকার অনারেবল এমপিগো অসেগো যেগো, তা মোর দিকে তাও পঞ্চায়েত আছিল, তার পঞ্চায়েতত্ত পুরি ওপে উপনির্বাচন অই, ওপে তারে এমএলএগো হিসাবে তারে কংগ্রেসেত্ত পুরি নমিনেশন দিলা। হানতে তার কা বুলে তোর বিষ্ণুপ্রিয়া মণিপুরী সমাজর যত ছাত্র সংস্থা, গণসংগ্রাম, তোমার যত সংগঠন হাব্বি, তোর সমষ্টি হাব্বি লামাগা। ও দাবি, তারে যদি তুমি জিঙরাই, তার পরিপ্রেক্ষিতে মি তোমার টিচারর, তোমার ডিমান্ড যেতা, টিচারর রেগুলারাইজেশন, আর আকো ডিমান্ড আছে উতা, কাউন্সিল ডিমান্ড, এতা ডিমান্ড উতা হাব্বি, মহাসভায় হাইহান কাউন্সিল ডিমান্ড তানু করেছিলা, কিন্তু আমি উহানরে প্রেশারাইজ করলাং, হানতে উতা হাবি দাবি তুমি পেয়া যিতারাইগা, যার ফলে উপনির্বাচনে চালাক করে যাইগা। মি লগে লগে উতালেতে স্যার মি লামুরিগা, কিন্তু মাতলে কথাহানতে কিন্তু মনে থইস বুলুরি আহের, তা বেকাদে মুকসি দিয়া আহের। যাও, মোরে মাতলো তাইতা। জাজরার প্রেসিডেন্ট বুলে তা মোরে মাতলো। পরথানি আকইয়া, উতা সমাজর কামলো, তার লগে কৌলি লাগানি আকইয়া, এরা দৌড়ি, পার্টি এরা দৌড়ি, বুলে বুলে মাতানি আকইয়া, জাজরার প্রেসিডেন্ট বুললো আর কি। হানতে, যাও, তুমি গিয়া ওইখানে নামো। মি লগে লগে ওপেত্ত পুরি আমার নেতাগো অনিল রাজকুমার, তারে মি ফোন করলু, ইয়ামং, গোয়ালা স্যারর লগে দেহা অইল। তা মাতলো তাই রাতাবাড়ি উপনির্বাচন কৃপানাথ মালাহ কংগ্রেস পার্টি নমিনেশনলো লামিল এমএলএগো, তারে হেল্প করানিকা মাতলো, ইয়ামং চালাক কর সালো। হরিকান্তরে মাতলু, হরিকান্ত উবাকা খানি অসুস্থ আছিল, হানতে মিও আহুরি, হানতে মি আইলু শিলচর আইয়া, অনিল রাজকুমার মি, আমি গেলাঙ্গা, ওপেত্ত পুরি ডক্টর মানস, তানুর লগে ফোনে কন্ট্যাক্ট করে তানু হাব্বি হারপা হারপি অইলা, হাবি উপনির্বাচনে তানুরে হাব্বি ঝাঁপিয়া পড়লা। আমি অনিল রাজকুমার এবং মি গিয়া লামিয়া বীণা রাজকুমারী নিকাললু, বীণা রাজকুমারী নিকালিয়া আস্তা গরে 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 আমি ওয়ার্ক করানি অকরলাং। এ লপুকেত্ত হৌ লুপুক, হৌ টেঙারাত্ত হৌ টেঙারা, হৌ রাস্তাত্ত হৌ এনডিও, এনডি, যত আমার সমস্ত প্রতাপগড় লয়ার সিংলা লয়ার রাতাবাড়ি ইলেকশন, ডাঙর এরিয়াগো, BJP, majority BJP অসে, এমনকি আমার যেতা আন্দোলনকারী তাও বিজেপি উবাকা। মেজরিটি বিজেপি অসে। আমি কনভিন্স করানি অকরলাং গরে গরে গরে, আকতাই ইয়া করতারা, আকতাই না করতারা, এসাদে ইয়া এত হিন পেইলা। মি উবাকা পঞ্চায়েত করি মোরতা পয়সাতে নেই হানতে 7000 আলো গেছিলুগা। ওহান দাদিলু পেকার উতারে, মোরতাও গরে মিটিং থার হানতে, গভর্নমেন্ট মিটিং অনেক সময় থার, হানতে মি তানুরে মাতলু, এর ওয়ার্ক এহান করিয়া, ওপে মি ইলেকশনর কতই না গিয়া উতা লামিয়া ওয়ার্কহান সেটিং করলাং। বয়া বয়া আমার যেতা টিচার, আমার যেতা আন্দোলনকারী আছিলা, আমার যেতা গার্জিয়ান আছিলা, উপদেষ্টা মণ্ডলী আছিলা, হাব্বিলো বয়া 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 আমি মিটিং করলাং। করিয়া পুরা ফিক্সড অইল। যদিও বিজেপি, তবু আমি কংগ্রেসে মারি ভোট দেনা, কৃপানাথ মালাহরে লাল করানি এবং আমার সমাজর দাবি দাবা আমি কিয়া বুলতে গভর্নমেন্ট ছাড়া, সরকার ছাড়া আমার দাবি আদায় নাইতই। যে সরকারগো, যে কংগ্রেস সরকারগো, সেন্ট্রালও আছে, স্টেটও আছে, যেগোই আমার ডেভেলপমেন্ট দিতই, আমি তার কাই আমি ঝাঁপিয়ে পড়তাঙাই। আমারতা কোনো দল বল নির্বিশেষে আমি ঝাঁপিয়ে পড়তাঙাই। এহান প্রতিজ্ঞালো আমি পে ওয়ার্ক করলাং, মি বারো গরে আইলু, বারো গেলুগা। গিয়া হদি আগরতলা সেন্টার উপে মোর মহাতাকো আছিল, উপে মোরে ও সেন্টারর দায়িত্ব মোরে দিলা। মোর মহাতাকো ওই মাতলো, এপেইতে হাব্বি বিজেপি, মোর শৌগোতা আইয়া পে লাজ পেইতইগা। মি আকো এক কাদানিও করলু। বিজেপি তারে কংগ্রেস করে নোয়ারিয়া কাদানিও করলু। ওপে রাতি রাতি মোর আজিকার আন্দোলনকারী শৌ এতারে মি ধন্যবাদ। হাবিয়ে মোরে মাতলা, দিদি, চিন্তা না করি, আমি বিজেপি রাজি তাঙাইয়া নাই, হাব্বি কংগ্রেসে ভোট দিতাঙাইগো। আমার দাবি লাগতই। আমি কৃপানাথ মালাহরে জিঙইতাঙাই। এসা এসা করিয়া দীনেশ প্রসাদ গোয়ালারাং আমি গেলাঙ্গা বিদ্যানগরে, গুরু দীনেশ প্রসাদ গোয়ালায় আমারে ডাকলো, মোরে ডাকলো, তোর নেতৃত্ব লাই। মি গেলুগা, আমার নেতৃত্ব অনিল রাজকুমার সৌগর দেখি, ঔবাকা আমি গেলাঙ্গা, ঘাট আহান আছিল, ঔহান লালয়া, মুনি তারে মুঙে দিলাং, পিঠিয়ে তাত বিনা রাজকুমারী মিয়ে রাতি নঙেইত। 12:30টাত বিদ্যানগরে ঘাট আহান লালয়া। মাতানিতে লাজর কথা, মুনি তারে মুঙে দিয়া, হয়, এগোদে নাচেও বুলি আমি তিঙে তিঙে আঙালুরিহানি খানি তুলি আমি সাদে করে গেলাঙ্গা। গিয়া হদিয়া রাতিকার 12:30টাত দীনেশ প্রসাদ গোয়ালার লগে বিদ্যানগরে তা আছে বুললাম, তোমার তা কিতা লাগের তা বুলে দীনেশ প্রসাদ গোয়ালায় মোরে বিনা রাজকুমারী, আমি তে পার্টির মানু হানতে দগিরে ডাক দিল। বিনা রাজকুমারীরে মোরে, ইয়ামুঙ্গাসি হাবি বাহিরে আসিলা, যেতা আমার নেতৃত্ববর্গ যেতা আসিলা আর গেছিলাগা, ঔতা হাবি আটিয়া গেলাগা তা, গাড়ি ভাড়া নেই হানতে। গিয়া যেবাকা বইলাং, গোয়ালা সারে ডাক দিল বিনারে মোরে, তোমার তা কিতা লাগের? ওপে গোয়ালারাং মি মাতলুতাই, স্যার, আমারে গাড়ি আহান দে, মাইক আগো দে, পোস্টার ব্যানার দে, আত পাস করানিকা বুলিয়া গাড়ি আহানর সৌরে পকেট মানি, তি যেতা পারর খানি পারা দে। মাগানি কাগানি তা মি খানি মাতানি নামো নাউরি, মি লাজ পাউরি। ঔ লাসু আলো এতা দে বুলে উতা মাতানি ডিমান্ড আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর সৌরাং উতা নেই। যে রকতলো আমি জরমসি। ভিক্ষাও মাগে নুয়ারিয়ার, মানুরাং তলনিও নুয়ারিয়ার, উসাদে আমি সমাজ সেবা রাজনীতি হান করিয়া গেলাঙ্গা। স্যাররে মাতলু যেতাও দেব তা মাত্র 3000 হান দিল। মি নেসুগা 7000, 3000 দা দিয়া মোর সৌতারে মাতলু, ইয়ামো, দ, এতা দা দে, ইমে এতা লরে তানু, এতা কুলাকা, হানতে ঔ মতে রহানিও করলা, মাইকগো, এতা রহিল, রহিল, রহিল। যাই হোক, 2003-এ উপনির্বাচন অইল, কৃপানাথ মালাহ জিঙিল, জিঙানির পরেই বীণা রাজকুমারী এবং মোর এগোদে ডক্টর মানস, মণিলাল গোয়ালা, পাথারকান্দির এমএলএগো, তাও কংগ্রেস দলরগো, তারে বারো মানসে হবা করে কাকালিয়ানা ধরলো। এসাদে মানস, বীণা রাজকুমারী, মোর এ কংগ্রেস, মানসও কংগ্রেসগো, যার ফলে আমি সমাজর কা বুলিয়া খাংচেত বাদিয়া পুরা লামলাং আমার দাবি তান আদায় না করেছি পি আমি এতার লগে লাগাতার থাইতাঙাই। একরকম কৃপানাথ মালাহরে জিঙইলাং, জিঙানির পরও গভর্নমেন্ট সাইলেন্ট। আমার জাতেতে এমএলএও নেই, হবা পলিটিক্যাল লিডার আগও নেই। আমি এরে গ্রাসরুট লেভেলে যেতা আছি, এতাই মে সমাজ এহানর কা বুলিয়া বানা আনে আকুয়া, অগ্নিতা পাতাই, এ কপাল থি পাতাই। এ সমাজ এহানর বানা পেয়া আমার তা জিংতাক, আমার জাত এহান প্রতিষ্ঠিত অক, সুদেষ্ণার শহীদর রকত অপমান নাক, অপমানিত নাক। এতা বুলিয়া আমি খাংচেত বাতলাং, বিশেষ করে তিনগি, হাব্বিও বাদেছি কিন্তু আমার তিনগি। ঔতার আগে আমার নেতৃত্ব যেতা অনিল রাজকুমারর নেতৃত্ব, গোপী দাস, official maintenance, office government process, তার কলমলো চালিল, তার জেনারেল সেক্রেটারি হিসাবে ছাত্র সংস্থার তার অবদান অতুলনীয়। আমি তা যেগই যেতা কাম করেছি, ঔতা আমি পাহুরিলতা নাগই, ঔতা না মাতলে মি ভগবানরাং লালইতো। মাছুঘাটত্ত দীপু, পাহুরেছু তার নাঙহানও পাহুরেছু, এতার নেতৃত্ব আরাকৌ, বারমণিত্ত সন্তোষ, এসাদে বহুততা শৌ মানে দিবাকর আগো, গণসংগ্রাম পরিষদ বারমণি লয়া, এতা তা যার যারি, যার যারি গাড়ি পুড়িয়া কিতা করে আন্দোলন, যার যারি ভূমিকা ঔতা হাব্বি মাতলে মানে হয়তো মোর তা 5-6 দিন হাপ্তা আহান লাগতই পাউরি আন্দোলনর যেতা য়ারিতা। আজি মে সময় নেই, তবু মোর মানসর কথাহান ইয়ে করতে গিয়া কম সময়ে মে যেহানি মাতুরিহান। হানতে আমি এবাকা রেগুলার কা বুলে আমি গভর্নমেন্টর পিঠিত পিঠিত লগ ধরলাং। মানসে দীনেশ, ইয়রে মণিলাল গোয়ালা, মি দীনেশ প্রসাদ গোয়ালা, বীণা রাজকুমারী, মণিলাল গোয়ালা, কৃপানাথ মালাহ, এ তালো আমি মানে ছুটেছি আর কি। ছুটিয়া গভর্নমেন্টর লগে, গভর্নমেন্টর করেসপন্ডেন্স করতে নাও নেইতারা। আমারও পাত্তা নারতারা। হাই বুলতারা আমার তো শৌ করে, কোনাকতো পঞ্চায়েত অইলাং হানতে, কোনাকতো প্রতিনিধি অইলাং হানতে। হাই বুলতারা, নাও নেইতারা। কাদানি আহের, ঔ সিন উতা নিংসিং অইলে, কত হিন পাগেলাংগাতা। নাইলকো বুলি আমারতা 2004-এ আমারতা টিচার্স এতারে, অনারারি টিচার্স এতারলো হাঙ্গার স্ট্রাইক আহান ডাকলাং। গিরিগিথানি, বড় গুরুত্বপূর্ণ কথাহানি, যেহান চিরন্তন সত্যহান। হাঙ্গার স্ট্রাইকে যেবাকা আমার টিচার্স আর নাইলাং, উপনির্বাচন ইলেকশনে ওয়ার্ক করিয়াও নেতাগরে ভোট দিয়াও, এমএলএগো হংকরিয়াও, গভর্নমেন্ট আমারে কিত্তাও না হুনের, কিহান করানি। হৌগ তরি হরিব্রত রাজকুমার, তার অবদানও, তাও নিয়ামপারা আমারে হেল্প করলো, বাংলা করলো, জাতহানরে। ঔপেই হাঙ্গার স্ট্রাইকে টিচার্স বইলা, 3 দিন অইতেও গভর্নমেন্টে কোনো রেসপন্স নেই। আমারতা হসপিটালাইজড অইলা শৌ এতা। হাঙ্গার স্ট্রাইক করতে করতে হসপিটালাইজড অইয়া পরলি আহান অইলা, অনিল রাজকুমারে মোরে মাতলো, আজিকার ভিতরে লেকচার আহান মাইত দেবে, তি কংগ্রেসর রাইতিত আহে, চালাক কর ডিসিগর মুঙে লেকচার আহান কর, ভার। অনিল রাজকুমারে মোরে সাথে মাতলো। আমারতাও ভাগ্যহান কতি হবা, মি লগে লগে উতার মাঝে উতাইলেতে দীনেশ ইস্পাত মন্ত্রীগো হিসাবে ঔবাকা, না, ইস্পাত মন্ত্রী না, ঔবাকা এমপিগো হিসাবে, ইস্পাত মন্ত্রী তো ইলেকশন লই অইল, সন্তোষ মোহন দেব এমপিগো হিসাবে, তা এনার্জেটিক চেয়ারম্যানগো হিসাবে, তাও গড়া আছে, লগে লগে মোর নেতৃবর্গ যেতা হাব্বিরে নিয়া গেলুগা। নিয়া সন্তোষ মোহনর লগে ডিসকাশন অয়। ঔপেই এডুকেশন মিনিস্টার পঙ্কজ বরা আছিল। পঙ্কজ বরার লগে নোট আহানও দিল। ইয়েও আছিল, ডক্টর মানসও আছিল, আমার যেতা নেতৃবৃন্দ, নির্মল, মানস, এবেত্ত পুরী অনিল ইয়ামু, অনিল রাজকুমার, রবিশঙ্কর, পূর্ণেন্দু, সমীর, মি, মহিলাত্ত। আমি গিয়া রাতিকার 9টাত সন্তোষ মোহন দেবর লগে বইলাঙ্গা। কর্ণেন্দু ভট্টাচার্যরেও ডাকলাং, তাও আহিল। ঔবাকা কোঅপারেটিভ মিনিস্টার হিসাবে মিসবাহুল ইসলাম লস্কর তা আছিল। গৌতম রায় পঞ্চায়েত মিনিস্টার আছিল। সন্তোষ মোহনর বইলাং আর পঙ্কজ বরার লগে ডব্লিউটি মেসেজ দিয়ে তা টেলিফোনিক ডিসকাশন করলো, লগে লগে নোট আহানও দিল। স্ট্রাইকহান, এগোতে স্ট্রাইকে বহেছি, স্ট্রাইকহান সসম্মানে স্ট্রাইকহান উইথড্র করানি, এতা বুলে সন্তোষ মোহন দেবে আমারে হেল্প করলো এবং তানুর tentative date time আহানলো তানুর টেবিল টকর ব্যবস্থা করানি, ঔতা বুলল। পুরাঙ্কার নাও হুনেইল, 4 দিনকার দিন উহান। আমারতাও ভাগ্যহান হবা, আমি লৌদানিও করলাং, বেনু ডিসি অফিসর মুঙহানাত পুরা, সেন্দাকার 5টা বাজিল। ঔপেই দীনেশ প্রসাদ গোয়ালার গাড়িহান এসকর্টলো হর্ন হর্ন করিয়া রহিয়া আহিল। অনিল রাজকুমারে মাতল, রীতা চালাক কর, টিচার্সলো গিয়া বগা। আমি নাও যিগা। আরবান অফিসে দীনেশ প্রসাদ গোয়ালা স্যার আরবান অফিসে তার বহিলগা। লগে লগে টিচার্স যেতা আছি, প্রদীপ, হীরেন্দ্র, তানু টিচার্স অ্যাসোসিয়েশনর যেতা প্রেসিডেন্ট সেক্রেটারি, আরাকউ সংগঠন আরাকউ কতগো টিচার্সলো মি গেলুগা। মি তারে হিকেইলু, মি গোয়ালা স্যারর তাও অজাগো না, জাঙহানাত পড়িও। আমার জাতহানতে মানুর এ নেতা তার জাঙে না পড়লে তো আমার জাতহানতে না অইতো, তুমি জাঙতাত পড়িও, নাইলে তো আমার অবস্থাহান হাঙ্গার স্ট্রাইক করতেও, কৃপানাথ মালাহরে জিঙইতেও, কিত্তাও না অর, আন্দোলন করে না অর হানতে, এতার জাঙহানিত পড়িও, বাকি কথা ঔতা মি মাততু। ইয়ামুঙে মাতলো, রীতাই মে তি টটরেস, তুমি মে রীতাই মাতিরি সাদে হমা দিও। গেলাংগা, গিয়া তাও ঔ মতে হমা দিলা। হমা দিলা আর মি মাতলু, স্যার, আজি 4 দিন চলের, আমার টিচার্স হাব্বি hospitalised. Assam government, Congress government অনা সত্ত্বেও, মি পার্টির মানু অনা সত্ত্বেও, কিয়া আজি একা পেয়া কোনো রেসপন্স নেই? মোর শৌ এতা যদি মরতারা, স্যারে দায়ী থাইতৈতা, কিয়া কোনো রেসপন্স আর না দরাইতাই সমাজ এহানরে? স্যার, মোর শৌতে মরাতলে পইলা কিহান করানি? লগে লগে পঙ্কজ বরার পরে মিউ খানি পাহুরতে পারে, থানেশ্বর বড়। লগে লগে উতা তানু মানে অনেক সময় রিপুন বরা লাস্টে। পঙ্কজ বড়র আমলে পাউরি, খানি পাহুরুরি। লগে ডিসকাশন করলো এডুকেশন মিনিস্টার পঙ্কজ বরা উবাক আসিল। তার লগে ডিসকাশন করলো, ডব্লিউটি মেসেজ তালা করে দিয়া পেঠা দে, স্ট্রাইকহান উইথড্র করানি, ডিসির মাধ্যমে স্ট্রাইকহান চালাক করে তানু টেন্টেটিভ ডেট আহান দিয়েছিলা, উহানো ডেট উহানো পাহুরুরি এবাকা। রেকর্ডস মিও কম সময়র মধ্যে মোরে মানসে মাতলো, মি রেকর্ডস চানার টাইমও না পাউরি। এবারে সাংসারিকলো খানি ব্যস্ত থাইলাং, অনেক সময় বিগুলাউরি। যাই হোক, মি য়ারিহান এহান টেন্টেটিভ ডেট আহান দেছিলা, উহানরে রেফারেন্স, উহানরে response, in response of অমুক বুলে একটা এটা ডেট আহান, টেন্টেটিভ ডেট আহান, মিটিং আহান, টেবিল মিটিং আহান করেছি, ইয়ে করলা, ডব্লিউটি মেসেজ আহিল ডিসির মাধ্যমে। আমি আইলাম, তারপরে মাতলো, যেইগা, ভেনুগো যেইগা, তোমার অর্ডারহান ডিসিগো আয়া দেরগা। না স্যার, মোরতা ভেনুগোত আয়া তার ডিসিগো আয়া অ্যানাউন্সমেন্ট করে দেনা। টেবিল টক ব্যবস্থা হল, টেন্টেটিভ টাইম, ও টাইমও হারলো, ডেটও হারলো, যাতে ভেনুগোত আয়া ডিসিগই নিজে আয়া লামিয়া আয়া আমারে ও মেসেজ উহান আয়া আমার আতে দেনা, ও অর্ডার উহান। ঠিক আছে, সবগুলা হইব, যাও। আমি আইলাম, আয়া হদিলাম আরো কিয়া ঠিক ও মতে 5টা বা 5:30টা উসাদে বাজিল, আধা ঘন্টার ভিতরে অ্যাকশনহান হই, লগে লগে টেন্টেটিভ ডেট আর আমার স্ট্রাইকহান উইথড্র হইল। আমারতা হাবি নেতৃবর্গ আমার লেকচার দিয়া অনিল রাজকুমারে, আমিও হাব্বিয়ানে সুকাম কাম বক্তব্যহানি থইয়া স্ট্রাইকহান উইথড্র করলাম। ওবাকা সাহিত্য সভার গিরিগিথানি মণিকান্ত ওজা গিরক, ডক্টর অশোক দা, ডক্টর অরুণ দা, এসাদে তানু আহাসিলা। আর আকৌ সাহিত্য সভার কর্মকর্তা আমি সব সময় আমার লগে তানু ছায়া হইয়া আসিলা। তানু আয়া হাব্বি স্ট্রাইক উহান সসম্মানে আমি ইয়ে করিয়া, আমি মাঝে বিভিন্ন সংগঠন, হাব্বি সংগঠনলো আমি আমার মিটিং উহান অনা বুলে আমি উহানেই ইয়ে করলাম। আমার ছাত্র সংগঠনের সময় আমাদের হিংসা নিন্দা নেয়সিল। সমাজে যে মহাসভার লগে আমারতা অনেক সময় দুঃখাদুঃখি থাকে লেগাও, কিন্তু গভর্নমেন্ট মিটিংয়ে আমার সমাজহানর একতাহান আমি দেহানি বুলিয়া হাব্বি সংগঠনর ডাহানি, ও মতে হাব্বি সংগঠনর নাং হাব্বি দা দিয়া যেতা মেমোরেন্ডাম, যেহান আমি ডিমান্ড করছিলাম, ও মতে তানু ও মেসেজ উহান, ও নোটিশ উহান তানু আমার আতে, আমার নেতৃত্ব অনিল রাজকুমারর আতে তুলে দিলা। ও মতে আমি স্ট্রাইকহান উইথড্র। যাই হোক, আগেদে আমারতা যত আন্দোলন চলিল, এজিপির আমলে উতা হাবি এসকর্টলো আমারে গভর্নমেন্টে নিলগা। গভর্নমেন্ট মিটিং উতা হাবি এসকর্টর মাধ্যমে নিয়াম পারা ইজ্জতে আমারে ও মিটিং উতা ইয়ে করলগা। কিন্তু যেবাকা ইয়ে অইল, ওপেইত তার এসকর্টলো আমারে নিলাগা স্ট্রাইকহান উইথড্র অনার পরে, কিন্তু ও মিটিং উহান আমারতাই খানি দুঃখাদুঃখি হইয়া মিটিং উহান বারো পোস্টপোন্ড হইল, বারো date Wuhan defer দিলা। যাই হোক, এসাদে করিয়া হৌগদে ডক্টর মানসে মণিলাল গোয়ালা, কৃপানাথ মালাহ, বীণা রাজকুমারী আগদে, এসাদে করিয়া আমি হৌপেই থাইয়া দিসপুরেই, আমি শিলচরে দিসপুরেই থাইলাম। হরিব্রত রাজকুমারর গরে করেসপন্ডেন্স করলাম, হাব্বিলো করেসপন্ডেন্স, আমি 11গো গেছিলামগা। ওবাকা আমি বারমণি 2 লাখর কাম আহানাত আসিল, ওপেইত 21,000হান নিয়া গেলুয়া, নিয়া হদিয়া এসাদে আমি মিটিং উহান করলাম। করানি পরে বিভিন্ন ওপেই থানেশ্বর বড়, পঙ্কজ বরা চেঞ্জ অয়া থানেশ্বর বরো আসিল। মি খানি পাহুরৌরি, মাফ করবা। তারপর বিভিন্ন আমার সংগঠনর যত সংগঠন আছি, মহাসভাত্ত রিপ্রেজেন্টেটিভ দেছিলা, সাহিত্য সভাত্ত, মহিলাত্ত আমি, সৈনিক সংস্থাত্ত লাবণ্য সিংহ, আজি লাবণ্যদার নাঙহানও খানি পাহুরেছু, লাবণ্যদার অবদানও অতুলনীয়। এজিপি আমলে তা বহু গভর্নমেন্ট মিটিংয়ে তা হাব্বি তা সাকসেস করিল, অনেক সময় স্ট্রাইক করিয়াও না রূপে তা কিন্তু এজিপিত আসিল, তার ভূমিকা অতুলনীয়। তাও মিটিং তা থাইয়া গভর্নমেন্টর education director, education লেভেলে commissioner, text production কমিটির ইয়ে এসাদে করি আমারতা সাত আটগো তানুর লেভেলে, এই সরকারি লেভেলে এবং আমার সামাজিক লেভেলে যৌথ মিটিং অয়া government regularisation minors oil. কত ইংরেজি আছে? 2005-এ। এর ডেটও তা মি তা মনে নেইতা না। হান্তে যাই হোক, মি এবাকা স্টাডি করলে চেইলে পেইতৌ হান্তে উতা হাবি মি না চানা নাউজিরা গিরিগিথানি। মি ডেটও তা আরাক দিন মি হব্বা করে আরাক দিন যদি বারো সুযোগ পাউরি আরাক দিন ও ডেটও তা একুরেট ডেটও তা মেনশন করতৌ, জাস্ট এহানতে মি গরুয়া য়ারিহান হিসাবে মোর সমাজর লগে মি এহান য়ারিহান দৌরিতা। মোর সমাজর য়ারিতে ডকুমেন্টস মাতাই নাও লাগে, টাইম মাতাই নাও লাগে, ওহানকে আমি য়ারিহান দৌরিহান। ওপেই যে মাইনর্সহান অইল, যেহান রেগুলারাইজেশন ইমপ্লিমেন্টেশন করলা, রেগুলারাইজেশন কা বুলিয়া যে মাইনর্সহান অইল, অনার পরিপ্রেক্ষিতে আমারতা হারৌ অইয়া হাবিয়ান আইলাং। এতা হাবি নেতৃত্ব আইলাং। আনার পরও আমার টিচার্স আর রেগুলার অইলা হাইহান, কিন্তু আমার টিচার্স বেতন পানা না করেছি। বারো হরিকান্তর যেগো নেতৃত্ব, এ হরিকান্ত MA in English, তা মাস্টার ডিগ্রিগো, তা যেবাকা আকদিন চিন্তা করলাং, অনিল রাজকুমার এবং হরিকান্ত মি, অনিল রাজকুমারে ডাকলো আরো গেলাঙ্গা। রীতা তিনই আমি সালই, এবাকাতে আকতাও নার, গভর্নমেন্টে কোনো আমারতা অ্যাকশন না নেরগা। হান্তে আমি কেস ছাড়া আমারতা ইয়ে নাইতই। যেহান রিয়েল সত্য য়ারিহান। পিছেদে আমি কেসহান আরম্ভ করলাং, হাইকোর্টে গেলাঙ্গা। আমারতা ওবাকা অ্যাডভোকেট আসিলিগোতা দীপাশ্রী, অনিল রাজকুমার, মি বারো হরিকান্ত, তা ছাত্র হরিকান্ত, তা ছাত্র সংস্থার, তাও জেনারেল সেক্রেটারি আগেও বারমণি লয়াত্ত, সমস্ত সমাজত্ত পুরি, কিন্তু বারমণি লয়াত্ত তা হরিকান্ত সিংহ। তার নাঙে কেসহান করানি বুলে আমি ইমান সেটেল অয়া আমি গুয়াহাটি রওয়ানা দিলাং। মি খানি পয়সা আসিল, আমি ওবাকা লেইরাপাড়া সমাজহান, সমাজে বিভিন্ন বিরোধিতা আহানির পরে আমি চাঁদা কালেকশন পেয়া আমারতা নাপানিও করলাং। যার ফলে আমি গেলাঙ্গা, গিয়া অ্যাডভোকেট দীপাশ্রীরে মি পইলাই পাকা হাইকোর্টগো দেহরিগো। অ্যাডভোকেট দীপাশ্রীর ডিসকাশন, দীপাশ্রী তেইর সিনিয়র উকিল আগো দরলো, দরিয়া উগর মাধ্যমে আমারতা পইলাই 2000, ডেটও তা মি পাহুরৌরি, ফার্স্ট কেসহান আমারতা WPC 8253 বুলিয়া কেস নাম্বারগো, এহান পইলে ফার্স্ট কেসহান দেনা করলাং। হান্তে ওপেই গভর্নমেন্টে, ওপেই তো কোর্টত্ত পুরি, হাইকোর্টত্ত রায় আহান দিলা গভর্নমেন্টর গজে, the Government of Assam is directed to regularization all the Bishnupriya Manipuri teachers within 3 month বুলিয়া, তানুর সাথে তানু ইয়ে করলো আর কি, মানে গভর্নমেন্ট, মানে কোর্টত্ত পুরি মানে চলানিও করলো। যাই হোক, কোর্টর মাধ্যমে আমি আমারতা ঔ কেস ঔহান চালিয়া গেলগাতা, হরিকান্তর মাধ্যমে আমি হরিকান্তরে তারাঙি দায়িত্ব দিছিলাং, তাই ঔ কেস ঔহান চালিয়া গেলগা। লগে কেসর পয়সা নেই, আমি পঞ্চায়েতত্ত বুলি খানি খানি, অনিল রাজকুমারে মোরে মাততই, রীতা খানি পয়সা দিয়া পেঠা দে। মি 2000 আন, 3000 আন দায়িত্ব, 5000 আন দায়িত্ব, 8000 আন দায়িত্ব। ঔপেইত্ত আরাকৌ হগত্ত বুলি মানস গাছি, ঔপেইত্ত বুলি প্রতাপগড়ত্ত খানি, এসাদে করে খানি খানি কালেকশন অয়া আজি কেস ঔতা অইল। যাই হোক, আমার টিচার্স আজি 2005-এ আমারতা রেগুলারাইজড অইল এবং রেগুলারাইজড অনার পরে ঔবাকা এডুকেশন ডিরেক্টর কুমকুম, মোরতা বয়োজ্যেষ্ঠ বৌদি কুমকুম সিনহা গিথানকে, তেইও মহিলা হিসাবে আমার সমাজে বহু গুরুত্বপূর্ণ ভূমিকা নিলগা সমাজরাং। তেইও teachers appointment regular কা বুলিয়া তেই ডিরেক্টর অসিলি হান্তে, তেইর অফিসিয়াল যেতা করেসপন্ডেন্স হাবি তেই অকরল। লাস্টে গোপীদাস বাহিরে আছিল 8 বছর, গোপীদাস আহিল, আনার পরে গোপীদাসও ফাঁকে আনাত আমারতা কেস মামলা এরে গভর্নমেন্ট করেসপন্ডেন্স রাজনীতির পলিটিক্যাল লাইন সহযোগিতা হেল্প এতা কিতা ইতি হাব্বি লমইয়া লাস্টে গোপীদাস আহিল, আনার পরে আমার যেতা রেগুলারেশন এতার সিস্টেম করিয়া আজি আমারতা টিচার্স রেগুলার অইয়া আজি বেতন পেইতারা। তারপরে আমারতা কাউন্সিল অইল এবং জিনিস আহান ভুল করলু, স্কলার বিধান সিংহ গিরক ঔবাকা টেক্সট প্রোডাকশন কমিটিরতা মেম্বার আগো হিসাবে, এবার গভর্নমেন্টত্ত বুলি যেবাকা regularisation honorary appointment দিলা ঔপেই মাঝে তা বই সাবমিট করানিকা বুলিয়া text book production কমিটির তরফেত্ত ঔবাকা তা কনাক পাঠর লেখক হিসাবে তার ঔদিন ঔহান তার বইহানি গভর্নমেন্টে অ্যাকসেপ্টেড করলো। তার বইহানে কনাক পাঠ, তা লেখক বিধান সিংহ, স্কলার বিধান সিংহ, তাও বারোমণি লয়ারগো, তাই অকরল। গিরিগিথানি, এহানে আমার আন্দোলনহান, আজি 149 টিচার্স আজি পরিবার চালিয়া হারৌ হারৌ অইয়া আসি। আজিকার শহীদ দিবসে হাবিয়ান তানু বারোমণিত মোরতা, মোর হাজবেন্ড ওরতা গিতাই, মোর পতিদেব ওরতা গিতাই নিমন্ত্রণ আছিল হান্তে আমি গেছিলাঙ্গা, তানু হাব্বি সহযোগিতা করে আজিকার বারোমণি লয়াত আমার শহীদ দিবস আমি পালন করি আইলা। হারৌ হারৌ অইয়া যে শিক্ষক হান্তে আমারতা কাউন্সিলও অইল, হাবিতাও পেইলাং, কিন্তু আমারতা ইউনিফিকেশনর অভাব, তাই বারো শেষ করানির সময় মি গিরিগিথানি হাব্বিরাং মি হমা জানাউরি, যাতে সমাজহান আমি বারো এক অইক, যেতা যেতা খান খান অসি, হাবি এক অইক, শহীদ সুদেষ্ণার বলিদানর অনুসরণ করিক, তেইরে নিংসিং অইক, তেইর দিন এহানাত মি আস্তা সমগ্র সমাজরে মি আহ্বান করুরি, হাব্বি এক অইয়া আমার সমাজর বাকি দাবি দাবা আছে তা হাবি আমি পূরণ করিক। আমি বিশ্বর বুকে বিষ্ণুপ্রিয়া মণিপুরী সমাজ, ক্ষত্রিয় বংশ, যোদ্ধা এবং আধ্যাত্মিকতাও, মানসিকতাও, হাব্বিকতা পরিপূর্ণ এই ইতিহাসহান আমি হংকরিক, হাব্বিয়ান এক অইক। মি সমগ্র বিশ্ব মণিপুরী সমাজর যত কোনাকাঞ্চলে যেতা আমার উচ্চশিক্ষিত হাই লেভেলের যেতা হাই স্ট্যাটাসে যেতা আসি মানু, যেতা হবা হবা মানু আসি, আমার সমাজে হবা মানুই 90+% আমি হারপেয়া আমার সমাজহান হাব্বিত্ত হব্বা সমাজহান, সুস্থ সমাজহান, সুস্থ মানুষ মস্তিষ্কলো হাব্বিরে আহ্বান করুরি যাতে সমাজহান এক অইক এবং আমার যেতা দাবি দাবাতা এবং সুদেষ্ণার রকতর অপমান না করিক। এহানেই হাব্বিরাং আহ্বান জানাউরি, যেবাকা সুদেষ্ণা শহীদ অইলি, আসাম সরকারর খাতাত ভাষা শহীদ হিসাবে সুদেষ্ণার নাংহান মর্যাদালো অন্তর্ভুক্ত অসেগো। তেই নাংহান উচ্চ মর্যাদায় সুরক্ষিত থাক। সরকারে স্বীকার করেছে। সরকারে তারে তেইরে, তেই নাংহান উচ্চ মর্যাদালো ভাষা শহীদ হিসাবে তেইরে স্বীকৃতি দিলগো। হান্তে তেইরে আমি অনুসরণ করিয়া তেইর আশীর্বাদলো, প্রভুর কৃপালো হাব্বিহান এক অইয়া হাব্বিহান আমার সমাজে যেতা দাবি দাবা পূরণ করিক, হাব্বিরে মি এহান রেস্ট্রিক্টেড করি দিয়া। এহান হাব্বিরে আহ্বান করিয়া মি সমগ্র সমাজরে ধন্যবাদ। এ মোর কথা চুটি হুনে দেনারকা বুলে হাব্বিরে অশেষ ধন্যবাদ জানাউরি। বিশেষ করে মোর শ্রীকৃষ্ণ চৈতন্য ভাগবত সংগঠনর কর্মকর্তারে, মোর মানস সিংহরে ধন্যবাদ জানিয়া, হাব্বিরে সাজারাং হমা জানিয়া, মোর হুঙ্কার কথা চুটি মি এপেইতেই লম করলু। যদি ভবিষ্যতে কোনো সুযোগ থার, time and date Wuhan, accurate উহানলো বারো সমাজর মুঙে, সমাজর লগে কথা টটানি মি মনাউরি, এহান আশা থইয়া, হাব্বি সুস্থ মস্তিষ্ক, হাব্বি সুস্থ ইয়া, এ বিশ্বর বুকে সমাজ এহান ইঙাল ঙালয়া, বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান পালয়া থাকা, ঙালক পালক, শহীদ সুদেষ্ণা অমর রহক, এতা বুলিয়া মোর হুকাং বক্তব্যহান এপেইতেই লম করলু। ধন্যবাদ।